층간소음 걱정 끝 편안한 생활이 가능해집니다. 이번에 사용해본 로하우스 PVC 층간소음 롤매트는 정말 기대 이상의 제품이었어요. 두께가 1.5cm라 푹신하고 편안해서 아이들이 놀 때도 걱정없이 사용할 수 있답니다. 무릎이 아프지 않고 바닥에서 식사할 때도 너무 좋더라고요. 특히 매트의 미끄럼 방지 기능이 뛰어나서 안전하게 사용할 수 있어요. 청소도 간편해서 청소기를 돌려도 문제없고 대체로 유지 관리가 쉬운 편이에요. 처음에는 약간의 화학 냄새가 나지만 며칠 환기하면 괜찮아져요. 거실이나 주방 등 다양한 공간에 깔기 좋은 사이즈와 디자인 덕분에 집안 분위기도 한층 더 밝아졌어요. 무엇보다 아이들이 뛰어놀 때 소음 걱정을 덜 수 있어서 정말 만족스럽습니다. 이번 구매는 대만족이에요. 올데이랩 진동방지 에바 패드는 정말 다재다능한 아이템이에요. 가구 받침으로 사용해도 안정적이고 소음 차단 효과도 뛰어나서 자동차 내 플라스틱 소음까지 잡아준답니다. 두께감이 있어 바닥 보호는 물론 다양한 용도로 활용할 수 있어 실용성이 아주 높아요. 특히 자취방에서의 작은 공간 활용에 제격이죠. 가격은 다소 비쌀 수 있지만 그만큼의 가치가 충분히 느껴지는 제품이에요. 진동 방지와 소음 차단을 원하신다면 강력 추천합니다. 바이브라이프 밸런스 슬리퍼 정말 대박이에요. 폭신한 쿠션감과 인체공학적 디자인 덕분에 발이 편안하게 감싸줘서 하루 종일 신어도 피로감이 없어요. 층간소음 걱정도 덜어주고 집안에서 돌아다닐 때 소음이 거의 느껴지지 않아서 더욱 만족스럽죠. 디자인도 깔끔하고 무난해서 어떤 스타일에도 잘 어울려요. 특히 방수 기능 덕분에 관리가 쉽고 세척도 간편해 위생적으로 사용할 수 있어요. 사이즈도 정사이즈로 착용하면 딱 좋고 다양한 색상으로 선택할 수 있어서 취향에 맞게 고를 수 있는 점도 장점이에요. 결론적으로 이 슬리퍼는 실내에서의 필수 아이템으로 추천드립니다.